కూడా రాజశేఖర రెడ్డి గారిని మనం అభిమానిస్తున్నామంటే, ఆదరిస్తున్నామంటే, దేవుడుగా పూజిస్తున్నాము అంటే దానికి కారణం లేకపోలేదు. తను 5 సంవత్సరాలు 3 నెలలు ముఖ్యమంత్రిగా ఉన్న రోజుల్లో ప్రతి కుటుంబానికి ఏదో రకంగా సహాయం చేశాడు రాజశేఖర రెడ్డి గారు. మనం ఈ గ్రామంలో చూసినా ఏ తలుపు తట్టి అడిగినా, అమ్మా రాజశేఖర రెడ్డి గారు మీ కుటుంబానికి ఏమన్నా సహాయం చేశారా అని అడిగితే 5,000 కావచ్చు, 10,000 కావచ్చు, 1,00,000 కావచ్చు, 2 లక్షలే కావచ్చు, డబ్బు ఎంతైనా కావచ్చు, ప్రతి కుటుంబానికి ఒకళ్ళకి కానీ ఇద్దరికి కానీ రాజశేఖర రెడ్డి గారు ఆనాడు చేసిన అభివృద్ధి సంక్షేమ కార్యక్రమాలు మనకు అందాయి. ఏ ముఖ్యమంత్రి ఈ రాష్ట్రంలో చేయని విధంగా ఏ ముఖ్యమంత్రికి ఇన్ని విగ్రహాలు లేవు, కానీ రాజశేఖర రెడ్డి గారికి ఉన్నాయి అంటే దానికి బలమైన కారణం రాజశేఖర రెడ్డి గారు మన గుండెల్లో దేవుడిలాగా నిలిచిపోవటమే అనేది మీకు తెలియజేసుకుంటున్నాను. రాజశేఖర రెడ్డి గారు బతుకున్నప్పుడు ఈ అధికార పార్టీ నాయకులు ఇంద్రుడు, చంద్రుడు, దేవేంద్రుడు అని పొగిడారు. రాజశేఖర రెడ్డి గారు మరణించిన తర్వాత రాజశేఖర రెడ్డి గారి కుటుంబ సభ్యుల్ని ఏనాడు గడప దాటి బయటికి రాని రాజశేఖర రెడ్డి గారి భార్యని కానీ, రాజశేఖర రెడ్డి గారి కూతుర్ని కానీ, రాజశేఖర రెడ్డి గారి కొడుకు రాజకీయాలతో సంబంధం ఏ రోజు లేదండి. తన వ్యాపారం ఏదో తను బయట రాష్ట్రాల్లో బయట దేశాల్లో చేసుకుంటున్నాడు. అటువంటి కుటుంబ సభ్యుల్ని రాజశేఖర రెడ్డి గారు ఏదైతే బడుగు బలైన హరిజన గిరిజనుల కోసం రాత్రి పగళ్ల తన ఆలోచన అదే విధంగా ఉండేదో ఆ సంక్షేమ కార్యక్రమాలు చేయాలి అంటే అది ఒక్క జగన్మోహన్ రెడ్డి గారే చేయాలని కోరికతో ప్రజలకు సేవ చేయాలని ప్రజల మధ్య తిరుగుతుంటే మనందరం జగనన్నకి మద్దతు పలుకుతుంటే చూసి తట్టుకోలేక ఈ అధికార కాంగ్రెస్ పార్టీ దానికి ప్రధాన ప్రతిపక్షమైన తెలుగుదేశం పార్టీ వత్తాసు పలికి ఏ తప్పు చేయని మన అన్న జగనన్నని అరెస్ట్ చేసి ఇప్పటికి 13 నెలలైంది. ఏదైనా చిన్న చిన్న తప్పులు చేసినా పెద్ద పెద్ద తప్పులు చేసినా మన పల్లెటూర్లలో కూడా శిక్ష 15 రోజులు 20 రోజులు నెల 15 రోజులు వేసి వదిలి పెడతారు. ఒక మర్డర్ చేస్తే ఒక 2 నెలల్లో రిలీజ్ చేస్తున్నారు. అటువంటిది ఏ తప్పు రుజువు చేయకుండానే నువ్వు ఈ తప్పు చేశావు అని నిర్ధారణ చేయకుండానే 13 నెలలైంది ఇప్పటికి అరెస్ట్ చేసి. దానికి ఒక బలమైన కారణం ఉందండి. జగనన్న బయట ఉంటే మనందరి ప్రేమ అభిమానము ఆత్మీయులతో ఆనాడు రాజశేఖర రెడ్డి గారి కన్న కలలు నెరవేర్చాలంటే రాజన్న రాజ్యం రావాలి కాబట్టి జగనన్నను మనం ఎక్కడ ముఖ్యమంత్రి చేస్తామో అని భయపడి పిరికితనంతో ఈ కాంగ్రెస్ ప్రభుత్వం అదే రకంగా ప్రధాన ప్రతిపక్షమైన తెలుగుదేశం ప్రభుత్వం దానికి ఒత్తాసు పలికి అన్యాయంగా అరెస్ట్ చేశాడు. కానీ అతి కొద్ది రోజుల్లోనే కడిగిన ముత్యములాగా నిస్వార్థపరులాగా ఏ తప్పు చేయని వ్యక్తిగా మన మధ్యకు జగన్ వస్తాడు. ఆ రోజు చాలా దగ్గరలోనే ఉంది. జగనన్న వచ్చిన తర్వాత ఒక పెను తుఫాను లాగా ఈ రాష్ట్రం మొత్తం పర్యటించి రాజశేఖర రెడ్డి గారి కన్నా కళలు ఏవైతే ఉన్నాయో హరిజన గిరిజన బడుగు బలహీన మైనార్టీ సన్న చిన్నకారు రైతుల అభివృద్ధి సంక్షేమ కార్యక్రమాలన్నీ జగనన్న బయట తిరిగి ప్రజల మధ్య మన అభిమానాన్ని కొల్లగొట్టుకొని ముఖ్యమంత్రి కాటం తథ్యం ఏ రోజైతే రాజన్న కన్న కళలన్నీ కూడా జగనన్న రాజన్న కన్న కళలన్నీ నెరవేరుస్తాడని మీకు తెలియజేసుకుంటున్నాను. అమ్మలారా, అక్కలారా, అన్నలారా, తమ్ముళ్ళారా, 10-15 రోజుల్లో గ్రామ పంచాయతీ ఎన్నికలు వస్తున్నాయి. రాజకీయాలకి మొదటి మెట్టు గ్రామ పంచాయతీలు కాబట్టి జగనన్న అక్కడ ముఖ్యమంత్రిగా ఉన్నా, ఇక్కడ ఎమ్మెల్యే మన మిత్రులు ఎవరో ఒకళ్ళు ఉన్నా, గ్రామ పంచాయతీలో మన సర్పంచ్ లేకపోతే జగనన్న ఏ నిధులు ఇక్కడికి పంపించినా, నేనే నిధులు ఇక్కడికి తీసుకొచ్చినా గ్రామ పంచాయతీ ద్వారానే మనం ఖర్చు పెట్టాలి. కాబట్టి
గ్రామ పంచాయతీ తీర్మానం రేపొద్దున మనకి అవసరం వస్తుంది కాబట్టి తప్పనిసరిగా మన వైఎస్ఆర్ కాంగ్రెస్ పార్టీ అభ్యర్థి ఎవరైతే గ్రామ పంచాయతీ సర్పంచ్ గా నిలబెట్టుకుంటామో మనందరం కలిసి ఆ వ్యక్తిని, ఆ వార్డు మెంబర్ని మంచి మెజార్టీతో మనందరం కలిసికట్టుగా ఉండి వైఎస్ఆర్ కాంగ్రెస్ పార్టీ అభ్యర్థుల్ని గెలిపించుకోవాలని మిమ్మల్ని అందరినీ కోరుకుంటున్నాను. అమ్మా, చాలా మంది కళ్ళబొల్లి మాటలతో మీ దగ్గరకు వస్తారు. మేము వైఎస్ఆర్ కాంగ్రెస్ పార్టీయే, ఇదిగో జెండా అని చూపిస్తారు. జెండా చూపించినంత మాత్రంలో వాళ్ళు వైఎస్ఆర్ కాంగ్రెస్ పార్టీ కాదమ్మా. వెన్నుపోటు పొడవటానికి చాలా మంది వస్తుంటారు. కాబట్టి మీరు దృష్టిలో పెట్టుకొని మన వైఎస్ఆర్ కాంగ్రెస్ పార్టీ ఎవరనేది అభ్యర్థిని తప్పనిసరిగా మేమందరం మీ అందరి ఇష్ట ప్రకారమే నిర్ణయిస్తారు. ఆ నిర్ణయించిన వ్యక్తి ఎవరనేది స్థానికంగా మన నాయకులు ఇక్కడ మీకు చూపిస్తారు. తప్పనిసరిగా ఆ వ్యక్తులకే వైఎస్ఆర్ కాంగ్రెస్ పార్టీ వ్యక్తులుగా మీరు గుర్తించి ఆ వ్యక్తులనే మనం మంచి మెజార్టీతో గెలిపించుకోండమ్మా. రాబోయే రోజుల్లో ఇప్పుడు మన రోడ్డు మీద వచ్చారు, చాలా ఇబ్బందులు ఉన్నాయి, చాలా గుంటలున్నాయి, రోడ్డు జారిపోతుంది. తప్పనిసరిగా మన అన్న ముఖ్యమంత్రి అయిన 6 నెలల తర్వాత ఈ రోడ్డుని బీటీ రోడ్డు చేపిస్తానని తప్పనిసరిగా మీ అందరి సమక్షంలో వాగ్దానం చేస్తున్నారు. నెలల దాకా చేపిస్తానని ఏ ముఖ్యమంత్రి చేయని విధంగా తప్పనిసరిగా ఈ రోడ్డును అభివృద్ధి చేసి తీరుతామని, అది ఒక్క వైఎస్ఆర్ కాంగ్రెస్ పార్టీకే సాధ్యపడుతుందని తెలియజేసుకుంటూ మరొక్కసారి మిమ్మల్ని అందరూ వేడుకుంటున్నారమ్మా. గ్రామ పంచాయతీ ఎన్నికలు చాలా ముఖ్యమైనవి. రాజకీయాల్లో మొదటి మెట్టు గ్రామ పంచాయతీ ఎన్నికలు కాబట్టి మన అభ్యర్థి వైఎస్ఆర్ కాంగ్రెస్ పార్టీ అభ్యర్థులని మంచి మెజార్టీతో గెలిపించాలని పేరున మిమ్మల్ని వేడుకుంటూ ఈ అవకాశం ఇచ్చిన మీ అందరికీ మరొక్కసారి కృతజ్ఞతలు తెలుపుకుంటూ సెలవు తీసుకుంటున్నాను. జై జగన్.